ఓకేనా చూడు. కలిపి పోలీస్ యాన్మార్ వారి 5245 ట్రాక్ రికార్డ్ డెమాన్స్ట్రేషన్ మనం చూస్తున్నాము. 5 మడకలు హెవీ డ్యూటీ 5 మడకలతో 7 మడకలు 5 కాదండి 7 హెవీ డ్యూటీ 7 మడకలతో మనం 1400 RPM పెట్టుకొని పోలీస్ యాన్మార్ కంపెనీ యొక్క 4215 జపాన్ టెక్నాలజీతో తయారు చేసినటువంటి ట్రాక్ రికార్డ్ డెమో మనం చూస్తున్నాము. బ్రాహ్మణతొట్టి విలేజ్, సీబెల్గల్ మండలం, కర్నూలు జిల్లా. ఒక్కసారి మన ట్రాక్టర్ చూడండి ఎంత బాగా జరుగుతుందో. పవర్ఫుల్ ఇంజన్తో దూసుకుపోతున్నటువంటి డెమో వీడియో ఇది. 7 మడకలతో హెవీ డ్యూటీ 7 మడకలతో 45 HP కేటగిరీలో 4215 ట్రాక్టర్ అండి. 4215 ట్రాక్టర్ మనది దూసుకొని పోతున్నటువంటి డెమో వీడియో చూడండి. డెమో వీడియో తిప్పు డెమో వీడియో ఒక్కసారి చూస్తున్నామండి చూడండి. 4215 పవర్ స్టీరింగ్తో డెమో వీడియో 7 మడకలు హెవీ డ్యూటీ చూస్తున్నామండి. చూడండి ఎలా దున్నుతుందో. మరి ఏ ఇతర ట్రాక్టర్ కూడా మన ట్రాక్టర్కి సాటి రాదని చెప్పడానికి ఇదే నిదర్శనం. ఒక్కసారి చూడండి. 4215 ట్రాక్టర్ హెవీ డ్యూటీ 7 మడకలతో 1.5 అడుగుల లోతులో దిగుతున్నటువంటి ఓన్లీ 1 and only ట్రాక్టర్ 4215 యాన్మార్ సోలిస్ ట్రాక్టర్. ప్రపంచ ప్రఖ్యాతిగాంచిన జపాన్ టెక్నాలజీతో తయారు చేయబడినటువంటి ట్రాక్టర్ అండి 4215. జపాన్ టెక్నాలజీతో తయారు చేయబడిన 4215 ట్రాక్టర్ సోలిస్ యాన్మార్ 4215 ట్రాక్టర్ అండి. 45 HP కేటగిరీ డెమో వీడియో చూస్తున్నాం మనం. ఎంత అద్భుతంగా ఫీల్డ్లో రాణిస్తుందో మన ట్రాక్టర్ యొక్క పర్ఫార్మెన్స్ ఒక్కసారి చూడండి.